나는 매일 빨래한다. 일일 일속옷 일양 말하는 한국인. 근데 매일 빨래할 순 없잖아. 자취하면 빨래 쌓일 때까지 기다려야 하지. 공동생활이면 같이 돌리는 것도 찜찜하지. 이제 고민 끝. 얘는 그냥 물 넣고 세제 넣고 버튼만 누르면 끝. 작지만 너무 강력해. 속옷만 따로 돌릴 수 있고 완전 나만의 세탁기. 기다릴 필요 없이 그날 생긴 빨래는 그날 처리해버리자규. 한번 써보면 이 리듬을 다시 못 잊을 거야.